take mine. I want you to be my husband, 'cause you're my Iron Man, and I love you 3000. Baby, take mine. I want you to be my something straight out of a Hollywood movie. I see you standing there and your heart out of air, and all I can take is the rarest terrain. 'Cause I know you wanna ask, scared the moment will pass. I can see it in your eyes, just take me by surprise. And all my friends, they tell me, they say, you planning to get on one day, but I want it to be out of the blue. So make sure I have no clues when you ask. Baby, take mine. I want you to be my husband, 'cause you're my Iron Man, and I love you 3000. Baby, take a chance, 'cause I want this to be something straight out of a Hollywood movie. Now we're having dinner, and baby, you're my winner. I see the way you smile, just take me by surprise. You're reaching my pocket, emotions all again. And before you could ask, I answered too fast. And all my friends, they tell me, they say, you're planning to get on with me. So now I can't stop thinking about you. I figure I have no clues. So now I ask, baby, take mine. I want you to be my husband, 'cause you're my Iron Man, and I love you 3000. Baby, take a chance, 'cause I want this to be something straight out of a Hollywood movie. Da-da-da-da-da. No spoilers, please. Da-da-da-da-da. No spoilers, please. Baby, take mine. I want you to be my husband, 'cause you're my Iron Man, and I love you 3000. Baby, take a chance, 'cause I want this to be something straight out of a Hollywood movie. Wow, 진짜? 너무 좋다. 너무 좋네요, 진짜. 야, 너무 좋은데? 너무 예쁘다. 감탄밖에 안 나온다. 진짜. 인형이 노래를 또 잘하네. 아, 너무 이모 같지만 어쩔 수 없어요. 너무 아, 예쁘네요, 진짜. 오늘 날씨도 너무 좋아가지고 딱 잘 맞았던 것 같아요. 감사합니다. 아, 중간에 좀 당황스러웠겠어요. 막 이렇게 그 악보 막 넘어가고 그랬죠. 네, 가사를 사실 조금 틀렸거든요. 이게 막 갑자기 슈슈슈 넘어가가지고. I see the way you smile, just take me by surprise. You reach in my pocket, emotions all okay. 아무도 몰라요. 아무도 몰라요. 아무도 모르실 거예요. 네. 걱정을 말아요. 너무 좋았어요. 어떡해요?
so lost inside your eyes. But you believe it. You don't have to say you love me. You don't have to say nothing. You don't have to say you're mine. Honey, I walked through fire for you. Just let me adore you. Oh, honey, fire for you, just let me adore you like it's the only thing I ever do, like it's the only thing I ever do. Your wonder under summer sky, summer sky, brown skin and lemon over eyes. Would you believe it? You don't have to say you love me. I just wanna tell you something. Lately you've been on my mind. Oh, honey, walk through fire for you. Just let me adore you. Honey, walk through fire for you. Just let me adore you. Like it's the only thing I ever do, like it's the only thing I ever do.매력이 또 여기서 느껴지는 것 같아요. 장르를 진짜 다양하게 다 들을 수 있다라는 거. 아, 지금 무대도 너무 좋았습니다. 모든 장르 다 소화 가능이네요, 진짜. 너무 부르면서 신났어요. 그러니까 그래 보였어요, 정말로. 중간에 손을 양손을 올리지 않았어요? 한 손이에요? 아, 옆에서 보니까 잘 몰라서. 어. 너무 올리고 싶었는데. 어. 기타를 쳐야 예. 맞아, 맞아. 지금이라도 올리세요. 눈물이 흘러도
모든 일이 추억이 될 때까지 우리 두 사람 서로의 쉴 곳이 되어 서툴고 또 부족하지만 언제까지나 곁에 있을게 모진 바람 또다시 불어와도 우리 두 사람 저 거친 세월을 지나가리 맞습니다. 진짜 너무 이 풍경과 이 노래가 너무 아름다워가지고 아~ 약간 눈물이 조금 나올 것 같아. 아 뭐야? 아, 진짜 고마워요. 아유, 감사합니다. 감사합니다. 세상에 감사합니다. 보통은 저희가 이 노래를 축가로 많이 불러주시고 네, 축가 많이 유명한. 네네네. 그런데 오늘 여기랑도 너무 잘 어울리네요. 네. 네. 아유 감사합니다. 두 분이 함께 서로 서약하시는. 아, 저는 남편이 있습니다. 죄송합니다. 좀 당황스럽네요. 노래 부르고 이런. 아니 너무 두 분이 약간 네. 우애를 다지는 약간. 아 우애. 그럼요. 도원결이 느낌 좀 나죠. 네, 네. 네. 너무 감동이었습니다. 감동. 아유 감사합니다. 다음 노래는 또 이제 뒤에 소리가 소리가 아주 좋은 곡 정말 저희가 너무 좋아하는 노래를 저희도 사실 이 곡의 라이브를 많이 들어본 적이 없거든요. 그래서 거의 너무, 처음 듣는 거 아니에요? 네, 이 곡을 선곡을 해서 저희는 개인적으로 너무 행복했어요. 아, 이 노래를 라이브로 들을 수 있겠구나. 우리는 네. 그래서 이 노래 한다고 그래서 당연하지. 뭐, 다음 곡 뭐예요? 뭐죠? 네, 다음 곡은 슬로우라는 곡이에요. 네. 뒤로 갈게요. 네. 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 이 슬로우라는 곡은 좀 제가 굉장히 애증하는 곡이기도 하고요. 제가 굉장히 개인적으로 지치고 힘들었을 때 저를 스스로 위로하려고 썼던 곡이에요. 그래서 여러분들도 혹시나 지금 조금 지치신 분들이라면은 들으시고 아 힘내시기를 바라면서 불러드릴게요. 진독에 물을 부어야 해 hey, hey, yeah. 사람들은 말해서 둘러야만 해 매번 같은 말에 많이 지쳤어 난 이제 그래 그땐 그랬지 참 좋았지 힘들었고 나 마냥 좋았어 난 어디서부터 어떻게 저 멀리 보이는 수평선까지 가지 않아도 돼 잠깐 멈춰도 돼 그래도 돼 Take it slow Slow 되는 꿈
무서워 잠을 잘 못 자도 어디쯤을 지나는 걸까 매번 똑같이 궁금해도 그냥 너무 빠른 것 같아 나 혼자만 느린 것 같아 그래 그땐 그랬었지 내가 참 좋아했지 힘들어도 다 Yeah right Yeah right 내가 나도 모르게 전부 다 놓쳐버리고 서 있었는지도 몰라 몰라 Take it slow Slow Go slow Slow 아직도 나 그때와 같다면 나는 달라졌을까 어디쯤에 서 있을까 잊진 않았을까 내겐 좋았던 기억이 많은데 너도 그랬으면 해 부디 같은 맘이었으면 해 Take it slow Yeah. 노래 알고 있죠 이 노래 오케이 아는 사람들 다 같이 say 손은 머리 위로 손은 머리 위로 흔들어 좌로 우로 흔들어 좌로 우로 지금의 리듬이 너 움직이게 한다면 somebody say yeah yeah hey say yeah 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 hey say yeah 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 지금의 리듬이 너 움직이게 한다면 somebody say yeah yo Okay, 랩 아는 사람들 다 같이 너는 뛰쳐나가 차문을 부술 듯이 닫으면서 난 머리를 쳐박고 한숨 쉬어 핸들을 안으면서 이런 환경 이런 모이 속해 이제 웬만한 싸움에는 상처도 잘난다 이제 명품 쇼핑할 때처럼 너무 깐깐해 내 기준은 한번 화내면 뒤끝 장난 아냐 적어도 이주는 가니까 나 성격이 너무 물러서 넌 항상 말해 남자니까 뒤로 좀 물러서 부담되니까 내게 결혼을 보채는 것도 난 달인처럼 대화 화제를 돌리는 법도 많이 늘었어 넌 항상 추격하고 나는 도망쳐 솔직히 말할게 난 아직 준비 안 됐어 지쳤어 조금 너 향한 사랑은 도금 이 벗겨진 반지처럼 빛이 발했어 오늘 은 이별은 말해야 될 것 같아 지겼거든 너랑 다칠 때마다 항상 내가 죽일 놈이지 뭐 우리가 어긋날 때면 전분의 탓이지 뭐 마치 죄인인 것처럼 난 한 걸음 물러서서 아무 말도 안 해 완벽한 너한테 난 항상 부족한 사람 처음엔 쉬웠어 yeah. 너와 함께라는 게 난 너를 위해 내 자신을 숨기고 또 지웠어 사랑에 지켜 내게 기대고 너란 퍼즐에 날 억지로 맞춰 끼웠어 하지만 이제 난 지쳤어 네가 만든 내게 난 숨이 막혀 오는데 너 점점 더 내게 바라는 게 많아졌어 마찰이 찾아졌어 네가 사준 구두굽처럼 사랑이 달아졌어 네 잔소리는 넥타이처럼 내 목을 조여서 나 얌전하게 만들었지
아 그래서 그게 좋아 보였어. 그때 내 속은 한참 뒤틀리고 보였어. 지금 난 널 만나기 전에 내가 너무 고파. 이미 우리 사이 권태란 벽은 너무 높아. 내가 더 잘할게 잘할게 하며 바라겠던 나지만 오늘은 말하는 것이 너무 나의 마지막. 내가 죽일 놈이지 뭐. 우리가 어긋날 때면 전부 내 탓이지 뭐. 마치 죄인 것처럼 난 한 걸음 물러서서 아무 말도 안 해. 완벽한 너한테 난 항상 부족한 사람. 내가 잘할게 내가 잘할게란 말 이제 두 번 다신 안 할게. 이 말 안 할래 너를 사랑해란 말 이제 두 번 다신 안 할래. 내가 잘할게 내게 잘해달란 말 이제 두 번 다신 안 할게. 이 말 안 할래 그동안 참아봤던 이별을 나 오늘은 내게 말할래. 내가 죽일 놈이지 뭐. 우리가 어긋날 때면 전부 내 탓이지 뭐. 마치 죄인인 것처럼 난 한 걸음 물러서서 아무 말도 안 해. 완벽한 너한테 난 항상 부족한 사람인걸. 이번에 어떤 노래를 준비해 주셨을까요? 어디서도 볼 수 없는 그런 오. 특별한 콜라보가 준비되어 있죠. 너무 뻔한 건가요? 어, 물 흐르듯이 흘렀어요. 너무 잘한다. 오, 어떤 콜라볼까? 뭘까? 네. 소개까지 해주세요 그럼. 그래요. 소개요? 네. 이런 듀엣곡은 저는 처음 불러보거든요. 근데 또 목소리도 너무 좋으셔가지고 같이 부를 수 있다는 게 너무 영광이었는데요. 부럽다. 그런 곡입니다. 굉장히 명곡이에요. 같이 부르시는 그분이 더 영광이실 것 같은데. 아예 뭐 하는 거예요 지금. 그러니까 제목 알려줘야 돼. 제목. 다음 곡은요. Way Back Into Love라는 네, Way Back Into 곡입니다. 너무 좋겠다. away just in case I ever need them again someday. I've been setting aside time to clear a little space in the corners of my mind. All I wanna do is find a way back into love. I can't make it through without a way back into love. Oh, oh. I've been watching but the stars refuse to shine. I've been searching but I just don't see the sign. I know that it's out there. There's got to be something. Looking for someone to shed some light. Not somebody just to get me through the night. I could use some direction, and I'm open to your suggestions. All I wanna do is find a way back into love. I can make through without a way back into love. And if I open my heart again, I guess I'm hoping you'd be there for me in the end. Oh, oh, oh.
anybody feels the way I feel. I need inspiration. 낮에서 나들 negotiation. All I wanted to is find a way back into love. I can make it through without a way back into love. And if I open my heart to you, I'm hoping you show me what to do. And if you help me to start전체적인 하모니라고 해야 될까요? 뭐 모자라는 게 하나도 없어. 진짜 완벽했어요. 너무 좋았어요, 정말. 근데 듀엣을 맞춰보는 게 처음이라고 하셨었잖아요, 네. 미연 씨가. 네. 두 분이 맞출 때 뭐에 가장 중점을 맞춰야겠다라는 생각을 했을까요? 사실 되게 걱정하는 마음으로 처음에 리허설을 갔는데 그냥 제가 목소리에 이렇게 올리니까 그냥 하모니가 그냥 잘 맞더라고요. 그래서 저만 잘하면 되겠다. 저도 저만 잘하면 되겠다. 네. 합주하고 나서. 네. 그래서 둘 다 잘했어요. 그러니까요. 네, 너무 좋았어요. 진짜 너무 좋다. 감사합니다. 저는 보면서 약간 시선 처리가 되게 돋보였는데 미연 씨랑 기타기랑 시선 처리 이거 연습한 건가요 혹시? 저희가 연습 이제 못했는데 몰입을 해가지고 몰입을 해가지고 네. 그래도 듀엣이니까 네. 눈을 맞춰야 되는데 그쵸. 어디서 해야 될까 사실 어색해서 계속 말을 못 걸고 있었어요. 근데 저도 딱 맞지 않았나요? 딱 맞았, 네, 근데 맞아가지고 막 이제 아는 거죠 이제. 네. 아 여기다 네 여기다 아 여기다 여기겠구나 네. 가자 어디든 가야 할 것만 같아 넌 금방이라도 울 것 같아 괜찮아 우리 가자 걱정은 잠시 내려놓고 대신 가볍게 짐을 챙기자 실컷 웃고 다시 돌아오자 거기서는 우리 아무 생각 말자 너랑 있을게 이렇게 손 내밀면 내가 잡을게 있을까 두려울 게 어디를 간다 해도 우린 서로를 붙잡고 있으니 너라서 나는 충분해 나를 봐 눈 맞춰줄래 너의 얼굴 위에 빛이 스며들 때까지 가보자 나라
가자. 멀리 안 가도 괜찮을 거야. 너와 함께라면 난 다 좋아. 너의 마음이 변할 수 있는 곳, 그게 어디든지 얘기해줘. 너랑 있을게. 이렇게 손 내밀면 내가 잡을게. 있을까 두려울 게 어디를 간다 해도 우린 서로를 꼭 붙잡고 있으니 가보는 거야. 달려도 볼까. 어디로든 어떻게든 내가 옆에 있을게. 맘껏 울어도 돼. 그 다음에 돌아오자. 씩씩하게 지쳐도 돼. 내가 안아줄게. 괜찮아. 좀 느려도 천천히 걸어도 나만은 너랑 갈 거야. 어디든 당연해. 가자. 손잡고 사랑해. 눈 마셔줄래. 너의 얼굴 위에 빛이 스며들 때까지 가보자. 지금 나랑 도망가자. 감사합니다. 야. 감사합니다. 이게 원곡도 물론 너무너무 좋지만 이 두 분의 화음으로 맞춘 도망가자도 느낌이 남다르네요. 감사합니다. 너무 좋아요. 트럼펫 연주. 네, 아 트럼펫 진짜? 맞습니다. 너무 맞아 좋았어. 제가 직업 군인 출신입니다. 진짜로요? 군악대 하사로 근무했어요. 와, 멋있다. 너무 신기해. 멋있는 목소리랑도 좀 잘 어울리시고. 맞아요, 맞아요. 그렇구나. 또 이렇게 알게 되네요, 우리 서로를. 그러게요. 와, 너무 좋다. 네가 자꾸만 보여. 나나 따져봐도 도무지 설명이. 거의 이제 뒷부분이에요. 저희 그렇죠? 이제 샌리스트에. 그 지금 네, 아, 사실 좀... 이런 반응을 딱 원해서 저희가 이런 멘트를 치거든요. 그렇죠. 네. 근데 지금 걱정이 지금 슬로우까지 느낌이 너무 좋았는데 네. 이 뒤에 노래들이 지금 리스트 보니까 네, 확 세져 가지고 저희가 놀랐 저희가 좀 그러니까 비긴 어게인이라는 프로그램 성격이랑 좀 안 맞는 곡을 선곡을 이거 편집될 수도 있는 노래긴 한데. 네. 나름 하던 대로 할 테니까 재밌게 봐 주셔야 알겠죠? 네. 예. 아, 이게 진짜 힙합이구나. 네. 한옥에서 yeah! Yeah, Korea high. Hey. Hey. Yeah. Korea high. Let's go. 굳은 살 없으면 다들 상처받고 떠나. 우리 멘탈 항상 뻥튀기는 그 깎어껌. 산전수전 다 겪은 낮에 두른 보라는 몇 박스로 싹 갖고 와도 그 깎어껌. 옛말에 물들 때 나 우절했지. 근데 물 빠진 적 없어. 캔들처럼 대물건설 그 위에 보물선을 띄워 침몰한 도스코 혀로 뻥까치는 업계놈들 콩밥 먹어. 이곳의 정선 락스타를 성인 고자로. 시장은 예술가는 실시간 스타 투자로. 시장과 정선은 애들을 망치는 부모들 같아. 언젠가 다 삐뚤어지게 시작한 거야. 날씨 스폰 난 fucked up 된 탁자. 이제 누군가의 Lord 난 그 일은 양들에게 I bring the noise. 널 훈이처럼 미식했지만 다른 게 있다면 해가 갈수록 아!
call me a high. Hey, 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 oh. They call me a high. Yeah. 1년을 쉬어도 자도 모로 우리 call me a high. 내 두발 피씨 굳는 입술에는 나이키. 눈비와 손씨 수년째 무대 위 하이킥. 대형 사고 다 죽여주는 드라이빙. Yeah. 클라이막스 터지는 불꽃놀이의 하이킥. 20년째 떠있는 이제 사실 타고났지 오래 버티는 자질. 누린 게 범죄며 차트는 교도소야 사실. 이 노래 삼촌들이 넣어주는 따끈한 사실. 다들 담을 빨리 고다 갈려도 우리는 달려. 힙합씬의 송대관과 채진아. 누구는 사장 되고 누군 사장에서 붙여도 우리는 개그나는 공더위의 클래식아. 뒤동갑 잔나비 떨어봤자 찬바리. 우리는 원조개물 원숭이들 손오공과 베지타. 싱글 미니 앨범 내겐 작은 패식판. 난 정규 11판에도 아직 배고픈 제시카. Yeah. Career high. High. Hey. Career high. One more time. 여러분들도 다 같이 say. Career high. Oh. Yeah. Hey. Career high. 3년을 쉬어도 자도 물어 우리 career high. Yeah. Hey. Career high. 지금 이 순간이 저희한테 커리어 하이인 것 같고 여러분들한테도 그랬으면 좋겠어요 진짜. WD와 함께하는 특별한 밤 Everybody 모두 출석 check check let's go. Swing your body with me. Hey hey swing your body with me. Hey swing your body with me. Yeah hey swing your body with me. Get your hands up high. Whoa get your hands up high. Whoa get your hands up high. Hey!
check it out, say true, so check. Check this out, yo. (웃음) 감사합니다. 감사합니다. 여러분들이 따라하는 게 잘 안 보여요. 마스크를 쓰고 계셔가지고. 근데 목소리로도 충분히 확인을 할 수 있겠네요. 이 노래만큼은 정말 여러분들이 특별히 마스크를 좀 얇은 걸 쓰고 오신 분들은 노래를 따라 부를 때 이게 마스크가 지금은 눈만 보여가지고 네 나와가지고 인사 네 소리는 어땠어요? 소리는 이제 네 오늘 이렇게 가까이서 뵈면서 노래할 수 있어서 너무 기분이 좋고 감동적이죠. 왜? 맞아요, 진짜 그런 느낌이어서. 네. 근데 여러분들도 이렇게 보는 거 좀 감동적이시죠? 그러니까 실제로 앞에서 노래하는 거 오랜만에 보시니까. 근데 저희가 아마 그보다 더 감동적일 거예요. 저희가 느끼는 느낌. 네, 진짜로. 그동안 너무 채팅만 했어요, 공연하면서. 네, 여러분들 댓글 확인하느라 정말 너무 힘들었는데 지금 직접 이렇게 보고 여러분들하고 진짜 눈 마주치면서 노래하니까 너무 행복해요, 진짜로. 행복하고. 저는 솔직히 말하면은 이제 막 행사도 하고 공연도 하려고 할 때쯤에 코로나라는 게 막 터졌거든요. 그래가지고 이런 경험이 이제 막 이제 해보기 시작하는 단계라서 요즘 느끼는 게 정말 이렇게 받는 이 사랑에서 나온 에너지가 엄청난 네. 것 같아요. 지금 네. 뭔가 막 배불러요. 네. 진짜 배불러? 네. 최자는 배 엄청 고픈데. 최자는 그 사랑 안 먹어도 계속 배불러. 얘는. 진짜 확실히 이 받는 사랑이 엄청난 그거구나 라는 걸 느낍니다. 그래서 너무 감사드립니다. 네. 네. 공연 많이 많이 보러 와주세요. 감사합니다. 감사합니다. 소개를 해주시나요? 네, 이번에는 저희가 노래를 들려드릴 차례인 것 같습니다. 옥상달빛의 수고했어 오늘도 라는 곡 들려드리도록 하겠습니다. 와, 저 이거 진짜 뭐요? 이걸 듣게 될 고3 때 아유, 진짜 고3 때? 고3 때 힘들 때 들었어요? 네, 집 갈 때마다 들었어요. 근데 저희 노래를 들으실 때는 항상 무슨 종교에 귀의하듯이 힘들 때 많이 들으시더라고요. 저희는 그래도 듣는 분들이 행복하셨으면 좋겠는데 힘들 때 들으면 행복해지니까 네. 행복해지는 고마워요. 정말 위로가 많이 됐습니다. 감사합니다. 들어주셔서 감사합니다. 네. 그럼 수고했어 오늘도 들려드릴게요.
아이고. 안녕하세요. 시작할까요? 네, 여러분 반갑습니다. 되게 많은 분들이 와주셨네요. 그리고 먼저 인사를 해야 될 텐데 누구 먼저? 네, 저 먼저 하겠습니다. 오케이. 그러면 안녕하세요, 주유리입니다. 안녕하세요, 저는 KT라고 합니다. 저는 내려서 노래하는 김종원입니다. 반갑습니다. 그리고 오늘 또 저희 4명 말고도 연주를 함께 해주실 또 아주 멋진 분들이 계세요. 그래서 정석훈, 김주선님께도 큰 박수 부탁드릴게요. 이 와중에 정말 다행인 게 관객분들이 다 MBTI이신 것 같아요. 너무 하나도 잘해주시고 그러셔서 너무 감사해요. 예, 이렇게 섭외를 하신 건지 모르겠는데 저희가 4명이 다 아이로 시작하는 네. 내향형이래요. 그래서 멘트가 좀 없을 수도 있긴 한데 대신에 뭐 이렇게 같이 노래하는 콜라보 곡들도 많이 준비했으니까 외향적인 여러분들이 환호를 많이 해주시면 저희도 열심히 더 잘할 수 있을 것 같아요. 잘 부탁드릴게요. 네. 그리고 저 아까 소개를 못 드렸는데 노래 네 음악하는 김필입니다. 긴장을 해가지고 소개를 안 했어요. 근데 제가 궁금한 게 관객 여러분들은 이 비긴 어게인 보시려고 이곳 양평 갈산 공원까지 오신 건지. 양평이 우리의 정원으로 불리는 만큼 자연이 보존된 명소가 아주 많다고 합니다. 여기 오다 보니까 버드나무길 너무 이쁘더라고요. 그것도 멋있고 여기 산도 많고 엄청 유명한 절도 있다네요. 네. 템플스테이도 할 수 있을걸요? 네. 템플스테이 해보셨어요? 아니 안 해봤습니다. 할 수 있다고 얘기를 들어가지고 추천을 이제 드려보는 거고요. 오늘부터 저도 알아가도록 하겠습니다. 자, 그럼 첫 번째 무대는 우리 선배님들이 보여주신다고 하는데요. 아, 제가 너무 선배님을 좋아해서 커버를 한 적이 있는 곡인데요. 바로 선배님의 멋진 곡 기억을 걷는 시간이라는 곡. 와, 반응 최고. 열심히 불러보겠습니다. 또 널 소리를 듣고 아직도 너의 손길을 느껴 오늘도 난 너의 흔적 안에 살았죠. 아직도 모습이 보여 아직도 너의 온기를 느껴 오늘도 난 너의 시간 안에 살았죠. 길을 지나는 어떤 낯선 이의 모습 속에도 바람을 타고 쓸쓸히 춤추는 저 낙엽 위에도 뺨을 스치는 어느 저녁의 그 공기 속에도 내가 보고 듣고 느끼는 모든 것에 네가 있어. 그래 어떤가요 그댄 어떤가요 그댄 당신 더 나와 같나요? 어떤가요 그땐 지금도 난 너를 느끼죠. 이렇게 노래를
부르는 지금 이 순간도 나 그대가 보여 내일도 난 너를 보겠죠 내일도 난 너를 듣겠죠 내일도 모든 게 오늘 하루와 같겠죠 지나는 어떤 낯선 이의 모습 속에도 바람을 타고 쓸쓸히 춤추는 저 낙엽 위에도 감을 스치는 어느 저녁의 그 공기 속에도 내가 보고 듣고 느끼는 모든 곳에 네가 있어 그래 어떤가요 그때 나요 어떤가요 그대 길가에 덩그러니 놓여진 저 의자 위에도 물을 마시려 무심코 집어든 유리잔 안에도 나를 바라보기 위해 마주한 그 거울 속에도 귓가에 살며시 내려앉은 음악 속에도 네가 있어 어떡하죠 이제 어떡하죠 이제 그대는 지웠을 텐데 어떡하죠 이제 떨림과 둘이 걸어요 바람 휘날리며
흩날리는 벚꽃잎이 울려 퍼질 이 거리를 둘이 걸어요. 봄바람이 날리며 흩날리는 벚꽃잎이 울려 퍼질 이 거리를 둘이 걸어요. 잡아요 이 거리래 마침 들려오는 사랑 노래 어떤가요? Oh yeah. 그대와 단둘이 손잡고 알 수 없는 이 거리를 둘이 걸어요. 바람이 날리 흩날리는 벚꽃잎이 울려 퍼질 이 거리는 둘이 걸어요. 바람이 날리며 흩날리는 벚꽃잎이 울려 퍼질 이 거리는 둘이 걸어요. 여기 해주실 수 있어요? 불렁이는 기분 탓에 나도 모르게 바람 불면 저편에서 그대여 네 모습이 자꾸 겹쳐 사랑하는 연인들이 많군요. 알 수 없는 친구들이 많아요. 흩날리는 벚꽃잎이 많군요. 좋아요. 봄바람이 날리면 흩날리는 벚꽃잎이 울려 퍼질 이 거리를 둘이 걸어요. 봄바람이 날리면 흩날리는 벚꽃잎이 울려 퍼질 이 거리를 둘이 걸어요.
Sing it, baby, sing it, y'all. Alright, y'all. Say it, so. Hey, 나는 핸들이 그저 나를 처럼. 내 인생은 언제나 삐딱선. 세상이란 학교에 입학전. 나는 고민하는 몸을 찾아 유랑하는 해적. Sunlight, One Piece, and come up and down. 일주일 모레 반복이 손들로 내 방에 탄력을 넘긴다. 억지로 26번째 미역국을 삼킨 다음 벌써 넘어지는 이마 왜 이리 그냥 어리고 맞으리 기가 때로 명의도 욕심도 조금 납니다. 제발 떠나가지 마라 내 이마. 하루는 밤을 새면 이틀은 죽어. 이틀은 밤새면 나는 반죽어. 위통약은 내 생활 필수품. 위통약은 내 생활 필수품. Come on. Yeah. 손을 왼쪽 아래쪽 yeah. 변해버린 모습 그대로 오케이. 다 커버린 모습이 그래 go back. Yeah. 손을 왼쪽 아래쪽 변해버린 모습 그대로 오케이. 다 커버린 모습이 그래 go back. 소용난 피터팬 with my tinkerbell. 위박 숲에 숨어 모험을 하는 게 삶의 Neverland라고 생각했던 것도 잠시 쇠버리라 독약을 마신 세상을 보는데 눈이 바뀌어 바뀌어 어. 욕심도 살죠. 오토바이 팔고 자동차를 사고파 시끄러운 클럽보다 사내가고 버스 들어 사는 것도 지겨워 집을 사고파 나 자리 잡고파 이제 출세하고파 하나 둘 라 이가 목격하니까 이상하게 시간이 점점 빨리 가 나도 이제 어른이야 예비군 나 끝났더니 손을 왼쪽을 흔적여 20대 변해버린 모습 그대로 오케이 다 커버린 원숭이들의 고백 손을 왼쪽을 흔적여 변해버린 모습 그대로 오케이 다 커버린 원숭이들의 고백 밤에는 don't stop it's the world and everybody 다 같이 합주기가 됩시다 say hip hop give it give it give it give it give it don't stop it's the world and everybody 다 같이 합주기가 됩시다 Let's go! Rollercoaster처럼 다 같이 떨지 말고 대신 파가다리 오늘은 시기적으로 나를 위한 이기적인 밤 먹고 사들어 지친 내가 쉬기 좋은 밤 밤대로 내 뱉어봐 오늘 밤을 여태까지 참아왔던 말들 그 누가 쳐다보는 말들에 내 신경도 소리 질러오는 말은 엉덩이 감정은 폭탄 두어서 내가 불을 붙여 무의식의 노래 하는 믿음에 맞춰 네 혼내게 시키는 대로 쳐줘 오늘 밤에 민폐 넘기처럼 완전 진상 절고개처럼 정신없이 터지는 하늘을 계속 피해라 Let's go 1, 2, 3 Fireworks again Fireworks again Fireworks again Fireworks again Fireworks again 엔더페리 속군처럼 심장은 계속 요동처럼 자는 친구들 다 깨워 모두 같이 밤새 몸을 꼭 노리는 행복 안에서 Rock, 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 Let's go 온몸에 숨을 들여 빠져 탈진할 때까지 떠들어봐 들어봐 하늘에 보름달이 탈진할 때까지 너무 무차 고민을만 병대 부모님 컴퓨터를 다운되면 안 돼 지금 이 순간 필요한 상태 I can't let it go I can't let it go 완전 진상 깔고 괜찮아 정신없이 터지는 하늘에 계속 피해라 Let's go 1, 2, 3 Fireworks again Fireworks again Fireworks again Fireworks again Fireworks again Fireworks again 박수 박수 작게 박수 작게 박수 작게 박수 손모래 밀어 크게 박수 크게 박수 크게 박수 오케이 논 좀 밀게 1 2 1 2 3 4 Fireworks the game Works okay Fireworks the game Fireworks the game Say bomba Say bomba Say bomba Let's party party and shout out a song song Let's
That's why they want it. A child on a zoom zoom. Boom. 감사합니다. 감사합니다. 나 먼저 막자나고 갈게. 분위기 깨서 정말 미안해. You know. 난 내일 일찍 나가야 돼. 다음은 이제 이런 날씨에도 잘 어울릴 것 같은 곡을 선곡을 했어요. 우리나라에는 너무나도 친숙한 아티스트인데요. 바우터 하멜이라는 아티스트의 곡이에요. 네, 브리지라는 곡을 오늘 KT님과 제가 같이 한번 해보도록 하겠습니다. 중간중간 둠마주 칩시다. 아, 네네네, 그래야 돼요. 맞아요. 맞아요, 맞아요. 알겠습니다. 주리스 와이즈 룸 라이스 햇빛 파인 와이 스타데스 엘라일람 seems to beam out of her eyes. She doesn't seem to notice but she doesn't need to. She had a share of compliments and lies. She say, come turn on the radio and let's go dancing. Far too young to sit at home all night. What's the use of sleeping when we're in this city? They try to stay awake with all its might. Cause life just feels so breezy. Just feels so, so breezy. Comfortable and easy. Just feels so breezy. The setting sun and wind and I seem tropical and bright. Like champagne color drops from neon light. The streets are paved with melodies and treasured pleasures. Let's make snowflakes made before they fall. Now agonizing, painful hearts you left to conquer. The traumatizing childhood to recall. Come turn off your radio and let's go dancing. There's far too much to see to stay inside. What's the use in sleeping when the world could crumble? Just sit back and please enjoy your ride. Cause life just feels so breezy. Just feels so, so breezy. Comfortable and easy. Just feels so breezy. This setting sun and the winter night seems tropical and bright. Like champagne golden drops of neon light. 제가 준비한 노래인데요. 니오의
Because of You라고 아세요? 그래서 이 노래가 2007년에 발매된 곡이래요. 꽤 오래됐네요. 그러니까요. 네. 제가 중1 때. 네. 오. 요즘에 어떤 어플에서 이 노래로 많이 하더라고요. 그래서 좋아하실 것 같기도 해서 이렇게 준비해봤습니다. 아 이게 그래서 준비하신 거구나. 아, 이게 같이 했잖아요. 준비. 아 아니, 아, 저는 그래서 이제 되게 클래식한 R&B 곡이니까 가지고 오신 줄 알았는데 이게 요즘에 유행한 거구나. 네. 그렇더라고요. 오. 그럼 한번 해보실래요, 수진 씨? 네, 너무 좋아요. 네. 지금 유행한 이 곡 너무 하고 싶어요. 네. 그럼 하시죠. 알겠습니다. 네. 니오의 Because of You입니다. Let's go.
잘 들으셨나요? 잘 드셨나요? 좋았나요? 유행 느낌인가요? 재밌는데요? 그러게요. 너무 재밌는데? 렛츠고. 오케이. 모델 워킹 알죠? 오케이. 아, 나 자연스럽게 걸어. 오케이. 자연스럽게. 멋있는 척 하면서. 네, 저는 아이콘의 김진환이라고 합니다. 반갑습니다. 네, 안녕하세요. 여러분, 아이콘의 구준회입니다. 안녕하세요. 가수 문수진입니다. 안녕하세요. 와우, 여기 캠핑장 너무 낭만적인데 멋지네요. 저기 모닥불도 좀 있고 되게 좋은데요? 네, 그럼 이 공연을 보기 위해서 지금 여기 양평에 오신 건가요? 와, 오늘 비긴 어게인에서 재밌는 추억을 쌓고 네, 즐기다 가셨으면 좋겠습니다. 네. 그래서 이제 여러분들이 우리 이제 이렇게 흰색 남방을 입은 사람들이 어떤 노래를 할까 궁금해 하실 것 같은데요. 그렇죠. 저희가 여러 가지 무대를 굉장히 촘촘하게 준비를 해왔으니까 네, 마음껏 즐겨주시면 감사하겠습니다. 네. 와우. 스타트로 관객들과 함께 좀 목을 풀 수 있는 노래를 준비를 해봤는데요. 저희 노래거든요. 취향저격이라는 노래인데요. 예. 취향저격. 네. 다들 아시나요? 와, 감사합니다. 그러면 취향 저격 들려드릴게요. 예. 취향 저격. 너는 내 취향 저격, 내 취향 저격. 말하지 않았던 느낌이 와 머리부터 발끝까지 다. 너는 내 취. 향저격 난 너를 보면 가지고 싶어서 한 달이 나 자기 전까지도 생각이 나 가는 발목 아래 운동화와 청색 스키니진의 완벽한 조화 살짝 큰 듯한 가디건 아래 뚝 떨어진 긴색 머리가 좀 고와 좁은 눈웃음도 멍 때린 듯한 모습도 예쁘게만 보이고 가슴이 막 떨려 왜 이제 나타난 이 엄마 취향 저격 너의 가녀리 미소 나를 보는 눈빛도 흠잡을 데가 없어 한시도 지루할 틈이 없어 Perfect 애교 섞인 목소리 가까워지는 눈이 왜 이제야 나타났어 드디어 사랑이 찾았어 너는 내 취향 저격 hey. 내 취향 저격 말하지 않아도 느낌이 와 머리부터 발끝까지 다 너는 내 취향 저격 난 너를 보면 가지고 싶어서 한 달이 나 자기 전까지도 생각이 나 Hey girl 잠시 말 좀 물을게 그 가치란 말투는 어디서 또 배웠대 You walk and walk and speak words like a boss Wonder Woman 현실판의 너의 여성성 oh, 느낌적인 느낌도 뭔가 매혹적인 눈빛에 매료돼 섬세한 그 손길도 뭔가 어정쩡한 몸짓 I like it babe oh, oh, 너의 가녀린 미소 나를 보는 눈빛도 흠잡을 데가 없어 한시도 지루할 틈이 없어 Perfect 애교 섞인 목소리 가까워지는 눈이 왜 이제야 나타났어 드디어 사랑이 찾았어 너는 내 취향 저격 hey. 내 취향 저격 hey. 말하지 않아도 느낌이 와 머리부터 발끝까지 다 너는 내 취향 저격 난 너를 보면 가지고 싶어서 한 달이 나 자기 전까지도 생각이 나 난 네가 정말 좋아 너 가끔 아픔하는 모습까지도 내 스타일이야 오 마음이 잘 맞아 내 가슴이 벅차올라 네가 날 부를 때마다 아이가 웃음이 끊이질 않아 Oh girl 노래를 I love you 너는 내 취
적여 말하지 않아도 느낌이 와 머리부터 발끝까지 다 너는 내 지향적여 난 너를 보면 가지고 싶어서 한 달이 나 자기 전까지도 생각이 나 Bam. 난 네가 정말 좋아 또 가끔 아픔하는 모습까지도 내 스타일이야 난 네가 정말 좋아 또 가끔 아픔하는 모습까지도 내 스타일이야 감사합니다 오, 너무 좋은데요? 네. 네 저격 당했어요 아 감사합니다 네. 이렇게 저희 아이콘 노래를 이렇게 둘이 불러보는 건 처음이라서 좀 어색하기도 하고 재밌기도 한데 재밌었어요. 네. 네. 준비하면서 재밌었는데 솔직히 지금은 조금 떨리는 것 같긴 해요. 네, 사실 네. 저도 목소리가 좀 떨리네요. 네, 왜냐면 참 사람이 아이러니한 것 같아요. 저희가 이제 옛날에는 많은 팬분들 앞에서 콘서트를 했었잖아요. 근데 그런 자리보다 사실 이런 자리가 더 떨리는 거 같아요. 떨려요, 더 떨려요. 네. 더 가깝고 한 분 한 분의 그 표정이 다 느껴지기 때문에 노래를 부르는 입장에서는 조금 떨리지만 동시에 더 뭔가 소중하고 그런 자리가 아닌가. 그렇죠. 네. 맞습니다. 와우.
이제 뭐 해야 돼? 다음 거? 이제 안 써 있어가지고 여기부터 좀 알려주셔야 되는데 다 읽었거든요? 오케이. 네, 다음은 이제 저예요. 제가 솔로로 첫 데뷔했던 곡이 글래시라는 곡인데요. 여러분들이 해주셔야 할 게 있어요. 그 시작해 마 베이베 하고 나서 라라라 라라라 라라라라라라라가 나와요. 네, 이 부분을 같이 라라라 라라라 같이 해주시면 더 즐겁게 네, 노래할 수 있을 것 같습니다. 한 번만 부탁드릴게요. 렉스탈 걸음에 시선이 쏟아져 아닌 척해도 살짝 살짝 너 역시 나를 보잖아요 휘끔 휘끔 난 어려워 어디로 향하는지 숨길 수 없어진 나의 맘을 따라와줘 글쎄 So bright, 좋아 모든 빛이 쏟아내는 아이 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 아 눈을 뜨면 한편 내 영화 같은 떨림 너랑 너랑 someday 시작해 my baby 라라라라라라 나의 두 벌에 이끌봐 이전에 온몸이 잘해 Don't stop 기다릴 시간이 없거든 머뭇거리면 즉각 즉각 결국엔 또 엇갈릴 거야 삐끗 삐끗 아찔하게 어디로 향하는지 순수한 상상 그 끝 너머에 데려다줘 글쎄 So bright 좋아 모든 빛이 쏟아내는 아이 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 아 눈을 뜨면 한편 내 영화 같은 떨림 너랑 나랑 someday 시작해 my baby 27 그래 27 한 걸음씩 몇 번을 말해도 입 버릇 돼 좀 더 날 안아줘 이제 더운 공기를 채워 더 높이 높이 날아 So bright 좋아 모든 빛을 쏟아내는 감사해요. 너무 잘해주셔가지고 감사합니다. 오늘 오기 전에 너무 걱정 많이 했거든요. 이거 유도를 해야 되는데 어떻게 해야 되나. 너무 잘해주셔서 오늘 가장 큰 걱정이 덜어졌어요. 감사합니다.